29 މިނިޓް، 29 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ މި ބައްދަލުކޮށްލީ. މިއަދު ކުރިއަށް މިގެންދަނީ 29 މިނެޓް މި ސިލްސިލާގެ 131 ވަނަ ޕްރޮގްރާމް. އާދެ، ދީނީ އިޖްތިމާޢީ އެކިއެކި މައުޟޫޢުތަކަށް އަލިއަޅުވާލާ ކުރިއަށްގެންދާ މި ޕްރޮގްރާމަކީ ޖަމްޢިއްޔަތުއްސަލަފާ ދާރިސް ޓީވީ ގުޅިގެން ކުރިއަށްގެންދާ ޕްރޮގްރާމެއް. އަޅުމެން މި ޕްރޮގްރާމް މި ގެނެސްދެނީ ކޮންމެ ހުކުރު ދުވަހެއްގެ މެންދުރުފަހު 2 ޖަހާއިރު. އަދި އަޅުގަނޑާ އެއްކޮށް މިއަދުވެސް ދެ ބޭފުޅުން އެބަ ތިއްބެވި، ޝޭޚް ޙަސަން މޫސާ ފިކްރީ އަދި އަޅުމެންގެ އަޚް މޫސާ ޝިފާޢު. ދެ ބޭފުޅުންނަށް ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. މާޝާﷲ، ހަމަ ކޮންމެ ހުކުރު ދުވަހަކުވެސް އަޅުމެން ހަމަ ބައްދަލުވޭ އިނގޭތޯ. އަލްޙަމްދުލިއްލާހް. ޝޭޚް، މި އަނެއް ހުކުރު ދުވަސް ވީމަ ދެން އަޅުމެންގެ މި މައުޟޫޢު ފެށުމުގެ ކުރިން ހަމަ ކުޑަކުޑަކޮށް އަލިއަޅުވާލަން ގަސްތުކުރާ މި ނުކުތާއެއް އެބަ. މި ޚުތުބާ ކިޔާއިރުގަ އަޅުމެންނަށް މި އެކި ވަރަށް ގިނަ މިސްކިތްތަކުން ޚުތުބާ ނުނިމެނީސް މީހުން ތެދުވާ މައްސަލަ އިނގޭތޯ. ޝޭޚް، ކޮންމެސް ވަރަކަށް އެކަމަށް ވާހަކަ ދައްކާ އަޅުމެން ޕްރޮގްރާމް ކުރިއަށް ދާނެ އިންޝާﷲ. އާދެ، މިހާރު މި އަލީ ތި ފާހަގަކުރި މައްސަލަޔަކީ ޚުތުބާ ދެން ނިމެން ދެތިން ފޮޅުވަތަށް ވީމަ، އެންމެ ފަހު ތަންކޮޅު ދެން އަޅުގަނޑުމެންނަށް ވެސް އެބަ އެނގޭ އާންމުކޮށް ދިވެހި ޚުތުބާ ނިމެނީ ކަން ދެއްތޯ؟ މި ޢަރަބި ނޭނގޭ މީހަކަސް އެ ޚުތުބާގެ އެ އާންމުކޮށް އަންނަ ޢިބާރާތްތަކުން އެބަ އެނގޭ، ولذكر الله أكبر ނިމޭކަން ނުވަތަ أقول قولي هذا وأستغفر الله العظيم އަދި އެހެން ގޮސް ޚުތުބާ ނިމުމަށްޓަކައި އިމާމް އެ ކިޔަނީ މި ތިމަން މި ބަސް އިއްވައިފީމުއޭ ކިޔާފަ އެފަދައިން އަންނަ ޢިބާރާތްތަކެއް ހަމަ ގާތްގަނޑަކަށް އެ ޞީޣާގެ އިން ޢިބާރާތްތަކެއް އެގޮތަށް ދާތީ ނިމޭކަން އެބަ އެނގޭ. އެ ހިސާބުން ފަށައިގެން ވަރަށް ގިނަ ބަޔަކު އެބަ ތެދުވޭ ކޮޅަށް އިނގޭތޯ. މީ ހަމަ މައްސަލައެއް. އެއްކަމަކީ ހުކުރު ދުވަހުގެ މި ހުކުރު ޚުތުބާއިން ކަނުލާ އަޑުއަހަން ތިބުމަކީ އެއީ ވާޖިބެއް. ހުކުރު ދުވަހުގެ ހުކުރު ޚުތުބާ އަޑުއެހުމެއް ނޫން، ކަނުލާ އަޑުއެހުމަކީ ވާޖިބެއް. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބައެއް ޙަދީޘްފުޅުތައް އެބަހުރި، އިމާމް މީހާ ޚުތުބާ ދެމުން ދަނިކޮށް، ކައިރީގަ ދެން ޖެހިގެން މީހާ ކައިރީ ވާހަކަ ނުދައްކާ ހުރެ ބުނާ މީހާ، ވާހަކަ ދައްކާ މީހަކަށް ނޫން. އެހެން ބުނާ މީހާ فقد لغوت، އޭނަގެ ދަރުމަޔާ ޘަވާބު ވެސް އުނިވެގެން ދޭ. އެކަން ވެސް މަނާ ކުރައްވާފަ. އެވަރަށް މިއޮތީ މި ކަނުލާ އަޑުއެހުމަށް ބާރު އަޅުއްވާފަ. އެހެން މިއުޅެނީ ޚުތުބާ ނުނިމިގެން މިހާރު މިއޮތީ ތެދުވަނީ. އެހެންވެ ޚުތުބާ ކަނުލާ އަޑުއެހުމުން ބައި ގެއްލި އަވަހަށް ސަފުން ޖާގަ ލިބޭތޯ މީހުން ހަރަކާތްތެރިވެގަތުމަކީ އެއީ މި މުހިއްމު ވާޖިބު އެ ނަމާދުގެ އެއްބައި ހުކުރު ދުވަހުގެ ޚުތުބާ އަޑުއެހުމަކީ. އެހެންވެ އެކަން ދޫކޮށްލުމަކީ އެއީ ވަރަށް ބޮޑު ކުށެއް. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ފަހުން ފެނިގެން ވެސް ދިޔަ އިސްލާމީ މަރުކަޒުގެ ޚުތުބާ ދެއްވަމުން ޝޭޚް ލަތީފް ހަމަ ޚުތުބާގެ ތެރެއިން އިރުޝާދު ދެއްވި އެގޮތަށް މީހުންނަށް އިށީންނަން. ހަމަ ވަރަށް ރަނގަޅު ނަޞޭޙަތެއް އެއީ. ދެން ޝޭޚް ހަމަ ތިކަމުގަ އަޅުގަނޑުމެން ދެން ވަރަށް ފާހަގަވޭ. މިސާލަކަށް އަޅުގަނޑުމެންގެ ތެރޭ ދިވެހިން އެކަންޏެއް ނޫނޭ މި ހުކުރު ނަމާދަށް މި ދަނީ ދެއްތޯ. އެހެން ބައެއްފަހަރު މި ބަނގްލަދޭޝް މީހުން ވެސް ހަމަ، ބިދޭސީން ވެސް ހަމަ، ބަސް ނޭނގޭ މީހުން ވެސް އެބަ ތެދުވެވޭ. އެހެންވެއްޖެ އެމީހުންނަށް ވެސް ހަމަ ވާހަކަ ކިހިނެއްބާއޭ ވާނީ؟ މީގެ ވާގޮތަކީ އެމީހުންނަށް އަދި ދިވެހި ބަސް ނޭނގުނު ކަމުގައި ވިޔަސް މުސްލިމްތަކުން މި އިނގޭތޯ. އެހެންވީމަ ހުކުރު ނަމާދަކީ ކޮބައިކަން، ހުކުރު ދުވަހުގެ ޚުތުބާޔަކީ ހަމަ އެންމެންގެ މައްޗަށް ހުރިހާ މުސްލިމުންގެ މައްޗަށް އެއް ހުކުމެއް މި ހިނގަނީ. އެއްގޮތަކަށް އެމީހުންނަށް ބަސް ނޭނގުމާ ހޭލުންތެރިކަން ކުޑަވީމާ އެމީހުން އަންގައިދީ ހަމަ ނަޞޭޙަތްތެރިވުން ހަމަ އެކަން ހަމަ ބުނެދިނުން ހަމަ އެ ހަމަ އިމާމުން އެގޮތަށް ހަމަ އިޝާރާތްކޮށް އިށީނުމަށާ ޚުތުބާ އެއްކޮށް ނިމުނީމަ ނޫނީ ނުތެދުވަން ބުނުމަކީ ވެސް ހަމަ ކުރެވިދާނެ. ފަރުދީ ގޮތުން ވެސް ހަމަ ކުރެވިދާނެ ކަމެއް. މި އަޅުމެންގެ މިއަދު ވެސް ހަމަ ވަރަށް ޚާއްޞަ މައުޟޫޢެއް އެބަ އިނގޭތޯ. ދެން މިއަދަކީ ހުކުރު ދުވަސް ވީމަ އެއްކޮށް ދެން މާޝާﷲ ދެން ހުކުރު ދުވަހާ ދެން އަޅުގަނޑު ހަމަ ކުރިންވެސް ހަމަ މި ވާހަކަ ދަންނަވާލިން ކުކުޅާ ވަރަށް ބޮޑަށް ގުޅިފަ އޮންނަ ދުވަހެއް ދެއްތޯ މި ހަމަ. ހުކުރާ ކުކުޅާ. މިހާރު ދެން ވާގޮތަކީ ކުކުޅު އެއްޗެސް ދެން އާންމުގޮތެއްގަ ދެން ހުކުރު ދުވަހު ދެން ކޮންމެސް ތާކުން ބޭރުން އެއްޗެއް އޯޑަރު ކޮށްގެން ގެންނާނެ އިނގޭތޯ. ދެން އެހެންނަމަވެސް މި ދޭތެރެން ދެން މި ދިމާވި ކަންތަކާ ގުޅޭ ގޮތުން މިހާރު އޯޑަރު ކުރުން ވަރަށް ބޮޑަށް މަދުވެ މިހާރު އޯޑަރު ކޮށްގެން ގެނެވެނީ ކޮންފަދަ އެއްޗެއްކަމެއް މިހާރު ޝައްކުވެފަ ހުންނާތީ މިހާރު އޯޑަރު ކޮށްގެން އެއްޗެއް ވަރަށް މިހާރު ހަމަ ނުގެނެވޭ އިނގޭތޯ. އެހެން ވަރަށް ތަފާތު މައުޟޫޢެއް މި މިއަދުގެ މި ވަގުތު. އަޅުމެންގެ މިއަދުގެ މައުޟޫޢަކީ ބިދޭސީންގެ މައްސަލަ އިނގޭތޯ ޝޭޚް. މިހާރު ދެންމެ މި ދަންނަވާލެވުނީ އޯޑަރު ކޮށްގެން އެއްޗިހި ނުގެނޭ ވާހަކަ. ހަމަ އެ ވާހަކަޔާ މި މައުޟޫޢާ ހަމަ ގުޅޭ އިނގޭތޯ. ބިދޭސީންގެ މައްސަލަ ދެން މައްސަލައެއް ގޮތުގަ އަޅުމެން މި ފާހަގަކޮށްލީ، އަޅުމެންނަށް ދެން މި ދޭތެރެން ހަމަ މި ދެންނެވިހެން ހަމަ ވަރަށް ގިނަ ކަންތަކެއް ފެންމަތިވެގެން ދިޔަ ހަމަ އިނގޭތޯ. ދެން އޭގެ ތެރޭގަ ދެން އަޅުމެން އަޑު އިވުނީ އިނގޭތޯ. ދެން ބުޅާ ބޭނުންކޮށްގެން އެއްޗިތަކެއް ހެދި ވާހަކަ. ދެން އޭގެ ތެދެއް ދޮގެއް އަދި ނުވެ އެނގޭ ހަމަ އިނގޭތޯ. ދެން ތަހުގީގު ކުރީމަ އެނގޭނެ ދެއްތޯ. ޝޭޚް، މި ބިދޭސީންގެ ވާހަކައިގަ އަޅުމެން ވާހަކަ ދައްކާއިރުގަ މިއަދު ހަގީގަތުގަވެސް އަޅުމެންގެ ގައުމަށް ދިމާވެފައި ވަރަށް ބޮޑު ގޮންޖެހުމެއް މި ބިދޭސީން މައްސަލަ އިނގޭތޯ. ބިދޭސީން ގިނަ ވެގެން އަޅުމެންގެ ސަރުކާރުތަކަށް މި އޮބިނޯތި އަސްލުގަ. އެހާ ވަރަށް އަޅުމެންގެ ގައުމުގަ ބިދޭސީން ގިނަވެގެން މިދިޔައީ. ދިގު މުއްދަތެއް އަޅާނުލެވި ނުބެލި ކަންކަމުގަ ޤާނޫނާ ގަވާއިދުތަކާ އެއްޗިހި ހެދިފަ ހުރިއިރުގަސް ހަމަ އެއްގޮތަކަށް ވެސް އެ މީހުންވެސް ފޮލޯ ކުރަނީކީ ނޫން، އަނެއްކާ ބަޔަކު އެމީހުން ލައްވާ މިކަން ފޮލޯ ކުރުވަނީކީ ވެސް ނޫން. ކުރޭތޯ ބަލާ ޗެކް ކުރެވެނީކީ ވެސް. މީގެ ގާތްގަނޑަކަށް 10 ވަރަކަށް އަހަރު ކުރިއަށް ބަލާފިއްޔާ، މާލޭގަ އެކަނި އަނެއްހެން ބިދޭސީން ދެން އާއްމު ގޮތެއްގަ އުޅޭނެ. މިހާރު އެކަމަކު އެހެނެއް ނޫން. ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ މިހާރު ބިދޭސީން ހަމަ ވަރަށް ހުރިހާ ހިސާބެއްގެ މި ވިޔަފާރިތަކުގެ ތެރޭގަ ދެން ބަލަމާ ހިނގާ އެންމެ ދަށު ފަންތީން ފެށިގެން، މެދު ފަންތީން ފެށިގެން، އެންމެ މައްޗާ ހިސާބު ވެސް މިހާރު ދެން ނޭނގެ ދެން ދުވަސްކޮޅަކު އަޅުގަނޑުމެންގެ މަޖިލީހަށް ވެސް ފަހަރެއްގަ މި ދާ ރޭޓުން ކުރިމަތި ވެސް ދާފާނެ. އެހެން އެވަރަށް އެމީހުން ނެތް ރަށެއް ހަމަ ނެތޭ އިނގޭތޯ. މިސާލަކަށް ފަޅު ރަށެއްގަސް މަސައްކަތްތައް ކުރާ ކަމަށް ވަންޏާ އެމީހުން ތިބޭނެ އިނގޭތޯ. ބަނގްލަދޭޝް މީހެއް ނޫނީ އިންޑިއާ މީހެއް. ބައެއް މިސާލަކަށް ދަނޑުވެރިކަން ކުރާ ރަށްތަކުގައި ހަމަ ޝޭހު ދަނޑުވެރިކަން ކުރަނީ މިހާރު އެމީހުން އިނގޭތޯ. އަދި މީގަ ބައެއް ދާއިރާތައް ހީވޭ އެމީހުންނަށް ޚާއްޞަ ދާއިރާތަކެއް ވެސް. ބަލަމާ ހިނގާ މި ބޯކޮށާދޭ ތަންތަން އިނގޭތޯ. ޚާއްޞަކޮށް އަޅުގަނޑު މި ސެލޫން ނުވަތަ އަންހެންވެރިން މި ދާ ބޯކޮށަން ދާ ތަންތަން ވާހަކަ ނޫން މި ދަންނަވަނީ. އާއްމުކޮށް ފިރިހެނުން ބޯކޮށަން ދާ ތަންތަން. އަޅުގަނޑަކަށް ނުފެނޭ މާލެ ތެރެއަކުން ވެސް ހަމަ މި ބިދޭސީއެއް ނޫނީ އެތަންތާގަ ހިނގަން ދެން. އިނގޭތޯ ހަމަ މިސާލަކަށް ހެދުން ފަހާ ތަންތަން. އާއްމުކޮށް މިހުންނަ މެދު ފަންތީގެ މީހުން ހެދުން ފަހަން މިދާ އާއްމު ކަންމަތީ ތަންތަން. އޭގެ އެއްވެސް ތަނެއްގަ ފަހަރަކަ މަދު ތަނެއް ހުރެދާނެ. ވަރަށް މަދު ތަނެއްގަ ދެން ފެނޭ ހަމަ ބިދޭސީ ހަމަ ބަނގްލަދޭޝް މީހުން ދިވެހި އަންހެނުންގެ ހެދުން ފަހަން ވެސް މި ތިބެނީ. އިނގޭތޯ. އެހެން ބޯކޮށާ ތަންތަނަށް ފަހާ ތަންތަނަށް މި ހަމަ ބިދޭސީންނަށް މިހާރު ޚާއްޞަ ލޭބަލް ވެފަ. ދެން ބަލަމާ ހިނގާ މިސާލަކަށް އޭސީ މަސައްކަތަށް ހަމަ ބެއްޔަސް. ކޮންމެ ގެއެއްގަ އޭސީ އެބަހުރި. އަނެއްކާ މި ހޫނު ގަދަވާ ދުވަސްވަރަށް އޭސީތައް ސަރވިސް ކުރަން ޖެހޭ ގިނަ ޚިދުމަތްތައް ދެން އަޅުގަނޑުމެންގެ ގޭގެ އެތެރެ މި ވަންނަނީ ހަމަ އެމީހުން. ދެން ހަމަ އަލީ ތި ފާހަގަ ކުރި ފަދައިން ވަރަށް ގިނަ ދާއިރާތަކުގެ އެމީހުން މަސައްކަތްތަކުގަ އެބަ ހަރަކާތްތެރިވޭ. އެކަމަ އެމީހުން ބަލަހައްޓާ އެމީހުން ކުރާ މަސައްކަތް ރެގިއުލޭޓް ކުރާނެ އެއްވެސް ބައެއް ނެތް. މިއަދު އަސްލު އިޖުތިމާޢީ މައްސަލަތައް އެބަ ނުކުމޭ. ކިހާ ބޮޑު މައްސަލަތޯ މިސާލަކަށް ބުޅަލުގެ މައްސަލައިން ބާގަރ ހަދަން، ސަބްމެރިން ސޭންޑްވިޗް ހަދަން ވިއްކައޭ ބުނީމަ އެތަކެތި ކަނީ ކޮންބައެއްތޯ؟ އަޅުގަނޑުމެންގެ ތުއްތު ދަރިން ސްކޫލަށް ގެންދާ އިންޓަވަލް އިންޓަވަލްއަށް ގެންދާ ތަކެތި މި. އެހެން ކޮންމެ މީހަކުވެސް ކަންބޮޑުވާނެ. މިއަދު އަޅުގަނޑަށް ޚަބަރު ލިބޭ ބައެއް އެގޮތަށް ފިހާރަތަކުގަ ހުންނަ ހެދިކާ ގަންނަން ފަކުރު ނުވެސް ގަންނަ ވާހަކަ. އިނގޭތޯ؟ ތި ފާހަގަކުރި ރަނގަޅަށް މިއަދު ހަމަ ހުކުރު ދުވަސް ވެފަ ކުކުޅެއް ކާ ބޭރުން އޯޑަރ ކުރަން ވެއްޖެ ނަމަ ފަކުރުން ހަމަ. މިހާރު ދެން އަޅުގަނޑުމެން ވެސް މިހާރު މި އޯޑަރ ނުކުރާ ގޮތެއް ދެން ބޭރުން އެއްޗެއް އިނގޭތޯ. އަމިއްލައަށް ދެން ހަދާލާ ކަހަލަ ގޮތަކަށް ދެން. ކޮންމެސް ކަހަލަ ގޮތަކަށް ހައްލަކަށް އެޅެންދެން. މިކަން ވަކި ސާފުވަންދެން. މި ބުޅަލުގެ މައްސަލަ ސާފުވަންދެން. އަޅުގަނޑުމެންނަކަށް އޭތި ތެދެއް ދޮގެއް ނުވެ އެނގޭ. އެހެންނަމަވެސް މިކަން ސާފުވަންދެން ދެން ހަމަ މިހާރު މި ހަމަ ގޭގަ ކައްކާލާ ގޮތެއް ދެން. ދެން މިކަން ވަރަށް ބޮޑު ކޮންސާނަކަށް ވެއްޖެ އަސްލު މި އާއްމު ދިވެހިން. އިނގޭތޯ އެއީ އަޅުގަނޑު މި ހަމަ ދާދި މިދާކަށް ދުވަހު އަޅުގަނޑު ގޭ ކުރިމަތީގަ މީހަކު ހަމަ ހުއްޓިލައިގެން ހުރީ އިނގޭތޯ. ޖެހިގެން އިންނަ ގުދަން އެއީ ބޭރު ބަޔަކު ހިންގާ ތަނެއް. އެ ގުދަނުގަ ދެން ހަމަ އާއްމުކޮށް ވަރަށް ވަސް ނުބައިވެފަ މުޅި ސަރަހައްދުގަ މުޅި މާހައުލުގަ އޮންނާނީ ކުނި ވަސް ހިފާފަ. ދެން އެމީހުން އެ ސްޓޯ ކުރަނީ މި ފިޔާ އަލުވި ކަހަލަ އެއްޗެއް. ވަރަށް އަވަހަށް ހަލާކުވެ ކުނި ވާ ކަހަލަ އެއްޗެއް ދެއްތޯ މި. އެހެން ދެން ވަސް ވެސް ހުރޭ. އަޅުގަނޑުމެން ހަމަ މި ނޭބަ ސަރަހައްދަކީ ދެން ހަމަ މީގެ އުނދަގޫ ވަރަށް ބޮޑު ކަމެއް، ވަރަށް ބޮޑު ތަކުލީފެއް. ދެން އަނެއްކާ އެތަންތާ މި އުޅެނީ މިއަދުގެ މި ވާހަކައިގެ ތެރޭގަ މި އަންނަނީ ބިދޭސީންގެ ވާހަކަ. އެތާ ތިބެނީ ހުސް ބިދޭސީން. ދެން އާއްމުކޮށް ހަމަ ހުރިހާ ތަނެއްގެ އެމީހުންގެ ޑޮމިނޭޝަންގަ މި އުޅެނީ. އެހެންވީމަ އެތަން ފާރަލާން ދިވެއްސަކު ހުރި. އެތަނަށް ފާރަލައިގެން އަޅުގަނޑުމެންގެ މި ވާހަކަ ބައްޕަ އުމުރުގެ މީހަކު ހަމަ ފާރަލައިގެން ހުއްޓިގެން ހުރި. އަޅުގަނޑު އަހާލި ކިހިނެއް ވެފަތޯ ތި ހުންނަނީ މީހުންނަށް ބަލަން. އަޅުގަނޑު ބަލަންށޭ މި އޮންނަނީ މި މީހުންގެ ކަންތައްތައް މި ހުރި ގޮތެއް. މިތަނުވެސް މި ނުބައިވަސް ދުވެ، މި މުޅި ސަރަހައްދު މި ގޮނޑުވާތީވެ މި މައްސަލަ ރިޕޯޓް ކުރަންށޭ ބޭނުން. އެހެންވީމަ ދިވެހިން ވަރަށް ބޮޑަށް މިކަމުގެ ނުރުހުން ފާޅުކުރޭ. ކޮންމެސް ވަރަކަށް އެބަ ހޭލޭ. މީގެ ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ. އަނެއް ދުނިޔެ ބަލާފިޔަސް، ދުނިޔެ ބެލިކަމުގަ ވެސް އިނގޭތޯ ދިވެހިންނަކީ ސާފްތާހިރު ބައެއް އިނގޭތޯ. އަޅުގަނޑު ހަމަ ކެރިހުރެގެން މި ދަންނަވަނީ ދިވެހިންހާ ސާފްތާހިރު ބައެއް ދުނިޔޭގަ ނޫޅޭ. ކޮންމެ ތަނަކަށް ދިޔަސް ދެއްތޯ؟ ދުނިޔޭގަ ނޫޅޭނެ އިނގޭތޯ ދިވެހިންހާ ސާފްތާހިރު ބައެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ވަކި ބަނގްލަދޭޝް މީހުން ބަލާފިއްޔާ އަޅުގަނޑުމެންނަށް ދެން އާއްމުކޮށް މި ފެންނަ މީހުންނަށް ބަލާފިއްޔާ ހަމަ ސާފްތާހިރުކަމެއް ހަމަ ނުހުރޭ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެންނާ އެމީހުންނާ ވަރަށް ތަފާތު ބޮޑުކޮށް މިވަނީ މި ކަންތައްވެސް. ދެން ކޮންމެ ގޮތެއް ވެސް ވާނެ ގޮތަކީ އެހެން ގައުމެއްގެ އެހެން ކަލްޗަރެއްގެ ބައެއް އެހެން އައިސް އުޅޭއިރުގަ އެމީހުންގެ އާދަ ކާދަތަކަށް އަޅުގަނޑުމެންގެ އާދަކާދަތަކާ ޚިލާފުވާނެ. ޝިފާ ހަމައެކަނި އާދަކާދައެއް ނޫން. އަޅުގަނޑުމެން އެކަން މި ބުޅަލުންގެ މައްސަލައިން ކާބޯތަކެތީގެ ވާހަކަ ގެނެސްދިން ދެން އެ މަންޒަރުތަކާ އެ ބަދިގެތައް ފެނުނީމަ ހަމަ ފަކުރުގަނެ އިނގޭތޯ. ކުދިކުދި ޖާގަތައް އެތަންތާގަ ނެތޭ ސާފްތާހިރުކަމުގެ އެއްވެސް މިންވަރެއް. އަނެއްކާ އެ ކުދި ފާހަނާ ގޮޅިއާ ހަމަ ޖެހިގެން ނުވަތަ އެތާ ތެރޭގަސް ނުހަދާ ކަމެއް ނޭނގެ މި ކާބޯތަކެތި. އަޅުގަނޑަކަށް ހިޔެއްނުވޭ މި ފެންވަރަށް ހަޑިމުޑުދާރުކަން ވެއްޓޭނެ އެކޭ އަޅުގަނޑު އެއްވެސް ބަޔަކު ވިސްނާގެން ނެތި. އެހެން މި ދަންނަވަނީ އިޖްތިމާޢީ އެތައް މައްސަލައެއް އެބަ ނުކުމޭ. ދެން އަނެއްކާ އަލީ ތި ފާހަގަކުރި ފަދައިން އިނގޭތޯ ބަންގްލަދޭޝްގެ ހަމަ ވަރަށް ގިނަ ބަޔަކު ނަމާދެއް އަރާ އުޅޭ. ނަމާދު އެގޮތަށް ނުކުރާ މީހުން އުޅޭ. އެކަމް އޭގެ ތެރެއިން ވެސް ބައެއް މީހުން ހަމަ އެމީހުން އެ ދިރިއުޅޭ ތަން ތާހިރު ނޫންވީމަ ބައެއްފަހަރަށް ނަމާދުގަ ހަމަ އަޅުގަނޑަށް ފެނިފަ އެބަހުރި އިނގޭތޯ. އަޅުގަނޑަށް ފެނިފަ ހުރި މިދަން ޖަމާއަތުގަ ހުއްޓާ ގައިގަ ތަންމަކުނު ދުވާތަން ފެނިފަ އެބަހުރި އިނގޭތޯ. މި އެނދުގަ މިއުޅޭ ބެޑް ބަގް. މީ ހަމަ އާއްމުކޮށް ގިނަ ފަހަރަށް ބެޑް ބަގް ނުވަތަ ތަންމަކުނު މި އަޅަނީ ވެސް ހަމަ ތާހިރުކަން ނެތިގެން ދިޔައީމަ އިނގޭތޯ. އެހެންވީމަ މި ވަރަށް ބޮޑު މައްސަލަތަކެއް އެބަ ނުކުމޭ. އިޖްތިމާޢީ މައްސަލަތައް ނުކުމޭ، ޞިއްޙީ މައްސަލަތައް ނުކުމޭ އެބަ. އަޅުގަނޑުމެން އަޑުއެހިން ދެއްތޯ މީގެ ދެތިން ހަތަރު މަހެއް ކުރިން ފައިލޭރިއާ ބަލި އެމީހުންގެ ކިބައިން ރާއްޖޭގަ އުޅުނު އަތޮޅުތަކެއްގަ ތިބި ބިދޭސީންގެ ކިބައިން ފެނުނުކަން. އަޅުގަނޑު ނުދަންނަން މި ބަލިމަޑުކަމާ މިކަންކަމަކީ ވަކި ބަޔަކަށް ޚާއްޞަ ކަމެއް. އެކަމް ބައެއް ބަލިތަކަކީ ހަމަ ނުސާފުވީމަ، ތާހިރު ނުވީމަ، ގޮނޑުވީމަ، ގައިން އުފެދޭ ބަލިތައް. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް މި ހަމަ. ޝޭޚް، ބިދޭސީންނަށް އެކަނި އަޅުގަނޑުމެން މި ބަސްތައް މި އުކައިގެން އަދި ނެތް ވާކަށް އިނގޭތޯ. ބިދޭސީން މި އައީކީ އިއްޔެއަކު ނޫނޭ އިނގޭތޯ. އަދި މީގެ މިދިޔަ އަހަރަކު ވެސް ނޫނޭ. އެތައް ޒަމާނެއް އެތައް އަހަރުތަކެއް ވިއްޔޭ. ބިދޭސީން މިހެން އަންނަމުން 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 މިހެން އެތައް ސަރުކާރުތަކެއް ހިނގައްޖެ އިނގޭތޯ ފާއިތުވެގެން. ހަމަ ބިދޭސީން މައްސަލަ ހައްލު ނުވެ އޮތީ އިނގޭތޯ. އެންމެ ފަހުން އަޅުމެންނަށް އަޑުއިވިގެން މިދިޔަ ހާދިސާ، ބުޅަލުގެ ހާދިސާ އިނގޭތޯ. މި ހާދިސާ ބެލިކަމުގަ ވިޔަސް އެ ހިސާބުގަނޑު މީހުން ވެސް ވާހަކަ އަދި އެގެޔާ ދެން ވާހަކަ އަވަށްޓެރިން ވެސް އެ މައްސަލަ ރިޕޯޓްކޮށްފަ އެބައޮތޭ. އެ މައްސަލަ ރިޕޯޓްކޮށްފަ އެބައޮތޭ. އެކަންތައް ވީޑިއޯކޮށްފަ ވެސް ހަމަ އިމިގްރޭޝަންއާ އެތަންތަނަށް ފޮނުވާ އެބަހުއްޓޭ. ފިޔަވަޅެއް ނޭޅެން ނޫންތޯ؟ އަނެއްކާ އެ މީހާ ވެސް އެބަ އިންޒާރު ދޭ ދިވެހިންނަށް. އެހާވަރުގެ އޭނަސް ހުރީ. ވަރަށް ކުރީގެ އުޅުން މީހެއް އަނެއްކާ. އަޅުގަނޑު ނުކުތާއަކީ އިނގޭތޯ އަޅުގަނޑުމެންގެ މުއައްސަސާތަކުން ފެއިލްވި ވާހަކަ އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ. އަލީ، މީގަ އަޅުގަނޑު ހަމަ އާއްމު ރައްޔިތުން އަޅުގަނޑު ޕްރޮގްރާމްގަ އަންނަ ދަންނަވާލަން ބޭނުން. އަޅުގަނޑުމެންގެ މީހަކު ކުޑަކުޑަ ގޮޅިއެއް، ކެފޭ ގޮޅިއެއް ނުވަތަ އެކަހަލަ ތަނެއް ހަދަން ވިޔަސް ނަގަންޖެހޭ ހުއްދަތައް ވަރަށް ގިނަ. އިނގޭތޯ ލާހިކެއް ނޫން އެއްމަސް ވެސް ފަސޭހަ ގޮތަކަށް ނުވާނެ. ރަޖިސްޓްރީ ކޮށްގެން ފަސޭހަ ގޮތަކަށް ނުވާނެ ތިކަމެއް އިނގޭތޯ. ދެން އެ ނިމުނީތޯ؟ އެ ހުއްދަ ނަގަން ރަޖިސްޓްރީ ކުރަން މަސައްކަތެއް ފަރަށް އަޅާ ހުރަހެއް ހީވަނީ. ކުރަން އުޅޭ އެއްކަލަ ބަޔަކަށް ކޮށްފާނެ ޖެއްސުމެއް ހީވަނީ މީގަ ވޭތަ. އެކަމަކު އެއަށްފަހުގަ ދެން ނެތޭ ބެލުމެއް. އެ ފިހާރައިގަ ވެސް ހަމަ ތިބޭނީ ބިދޭސީން ކަންނޭނގެ. ދެން ގިނަ ފަހަރަށް މިފަދަ މަސައްކަތުގެ ދާއިރާތަކަށް ދިވެހިން ނުވެސް ލިބެނީ އަދި. އަޅުގަނޑުމެންގެ ޒުވާނުން މަސައްކަތުގެ އަހުލުވެރިކަމެއް ނެތް އެމީހުންގެ. މަސައްކަތުގެ ޝައުގެއް ވެސް ނުހުރޭ. ޝޭޚް، އަޅުމެންގެ ތެރޭގަ މި ކުރިމަތިވާ އިޖްތިމާޢީ މައްސަލަތަކަށް ހަގީގަތުގަސް މި ކަމާބެހޭ މުއައްސަސާތަކުން ނުބެލޭ ވަރު ވިސްނާލައްވާ، މި މާލެއަށް ބެލިކަމުގަ ވެސް މި ހާދަ ކުޑަކުޑަ ތަންކޮޅެކޭ މި ޝޭޚް. އެމެރިކާ ކަހަލަ ވާހަކަ އިންޑިއާ ކަހަލަ ތަނެއް ނޫން، ގައުމެއް ނޫނޭ މީކީ. ނުބެލޭކަށް ބިންބޮޑު ތަނެއް ނޫނޭ މީކީ. އަޅުގަނޑުމެންގެ ތެރޭގަ އަޅުމެންނާ ޖެހިގެން އެ ހޮޓާ ހުރީ. އަޅުމެންނާ ޖެހިގެން އެ ކެފޭ ހުރީ. އަޅުމެން ގެޔާ ޖެހިގެން އެ ސެލޫން ހުރީ. އެ ބެލެން ޖެހޭނެ ނޫންތޯ؟ މިހާރު އަލީ ތި ފާހަގަކުރިހެން މި ވަރަށް ދިގު މުއްދަތެއްގަ އަޅުގަނޑުމެންގެ މި ކަންކަމަށް ހަވާލުވާ މުއައްސަސާތަކުން ކަންކަމަށް ފަރުވާ މި ބެހެއްޓިފަ ނެތީމަ މިހާވަރަށް މިއޮތީ ގޮއްސަ ދެއްތޯ؟ އެއްގޮތަކަސް އަޅާ ނުލެވި ހުރީމަ ދެން މިހާވަރަށް ދާނެ. އަނެއްކާ ދެން މި ޝޭހު ދެންމެ ފާހަގަކުރިހެން އަޅުގަނޑުމެންގެ މި މުޖުތަމަޢުގަ ޒުވާނުން އެކަންޏެއް ނޫން، ދެން އެކި އުމުރުފުރާގެ މީހުން ވެސް މިހާރު މި ބަނގްލަދޭޝް މީހުން ނުވަތަ މި ބޭރު ގައުމުގެ މީހުން އެ މަސައްކަތް ކުރަމުން ދާ ދާއިރާތަކަށް ދިވެހިން ހޯދުން، ދިވެހިން ލިބުން މީ ހަމަ ވަރަށް އުނދަގޫ ދަތި ނެތް އެއްޗެކޭ ބުންޏަސް ހަމަ ރަނގަޅުވާނެ. ދެން އަނެއްކޮޅުން އަޅުގަނޑުމެން ހަމަ ވިސްނާލަން ޖެހޭ ދެންމެ މި އަލީ ތި ފާހަގަކުރިހެން ހަމައެކަނި ބޭރު މީހުން ނުވަތަ ބިދޭސީންގެ ބޮލަށް މިކަން ޖަހައިގެން ނިންމާލޭކަށެއް ނެތޭ. އޭގެ ސަބަބަކަށް މި ވަނީ އަޅުގަނޑުމެން މިހެން ބުނަން ޖެހޭ ސަބަބަކީ އަޅުގަނޑުމެންގެ ތެރޭ ހަމަ ވަރަށް ގިނަ މީހުންނަކީ ލާރިއަށް ބޭނުންވެފަ ތިބޭ މީހުން. އޭދޯ ހަމަ ގޭގޭގައި ހަމަ ކުޑަކުޑަ ތަންތަންކޮޅު ލިބިގެން އެ މީހަކަށް ބަހާލަން ލިބޭ ތަންކޮޅުން ލާރިން އާން ކުރަން ވެގެން ގިނަ ފަހަރު މި ހަރު އުމުރުގެ މީހުން އެބަހުރޭ ބިދޭސީންނާ މުއާމަލާތްކޮށްގެން. މީ ހަމަ ގިނައީވެސް އަނެއްކާ ގަވާއިދާ ޚިލާފަށް އުޅޭ މި ބިދޭސީން. އެމީހުންނާ ކޮންމެސް ގޮތަކުން އެގްރިމެންޓަކަށް އައިސްގެން، ދިގު މުއްދަތަކަށް 3 މަހަށް ނުވަތަ 4 މަހަށް ލާރިކޮޅެއް ނަގައިގެން އޭނަ އެތަން ކުއްޔަށް ދީގެން ބޮޑު ވިޔަފާރިއެއް ހިންގާނެ. އެގޮތަށް އެބަހުރި އިނގޭތޯ އަޅުގަނޑުމެންގެ ބައެއް ގޯޅިތައް ހަމަ އެއްކޮޅުން އަނެއް ކޮޅަށް މަގުގެ ފެށޭ ހިސާބުން ނިމޭ ހިސާބަށް ހުސް ބަނގްލަދޭޝް މީހުންގެ ވިޔަފާރި. އެކި ވިޔަފާރިތައް. މި ހާޑްވެއާ، ސެލޫން، މޮބައިލް ފޯނު، ފޯން ރިޕެއާ. ފޯން ރިޕެއާ. ދެން އެމީހުންގެ އެންމެ ކުރީގަ އުޅެނީ މިކަންތައްތައް. މީގަ ދެން އަނެއް އަޅުގަނޑު ވާހަކަ ޝޭހް މި ފާހަގަކޮށްލަން ބޭނުން ނުކުތާއަކީ މި ހަގީގަތުގަ މި މީހުން ގިނަވެގެން ނޫން. އަޅުގަނޑުގެ އަސްލު ނުކުތާއަކީ. އިނގޭތޯ؟ މިހާރު މިސާލަކަށް ބައްލަވާ ކުވޭތު. ކުވޭތުގެ ޕޮޕިއުލޭޝަނެއް ގާތްގަނޑަކަށް މިލިއަނެއްހާ މީހުންނޭ. އެ ރަށު ރައްޔިތުން. އެކަމަކު ބިދޭސީންގެ އަދަދަކީ 2 މިލިއަނެއްހާ މީހުން. އާބާދީގެ ދެގުނަ އެތާ. އާބާދީގެ ދެގުނަ ބިދޭސީން ކުވޭތުގަ. ރެގިއުލޭޓް ކުރެވޭ. އެކަމަކު ބައްލަވާ އެމީހުން ގާނޫނާ ގަވާއިދު ހިންގާތީ ތަންފީޒު ކުރާތީ ނޫންތޯ އެއޮތީ. ދުނިޔޭގެ މުއްސަނދި ގައުމެއް އެއީ. އަލީ، އަޅުގަނޑު ހަމަ ހަނދާނަށް އަންނަނީ އިނގޭތޯ މި ބުޅާމަހުގެ ވާހަކަ ތިލަވެގެން އައިމަ 2016 ވަނަ އަހަރު އޮންލައިން ނޫހެއްގަ ނޫސްވެރިޔަކު ލިޔެފައި ރިޕޯޓެއް އަނެއްކާ ޝެއާކޮށްފައި އަޅުގަނޑު ކުޑަކޮށް ބަލާލިން ރިޕޯޓް އިނގޭތޯ. ބަލާލިއިރުގަ އޭގަ މި ވާހަކަ ދައްކަވަން މި އަންނަނީ ކާބޯތަކެތީގެ ވާހަކަ. މި ރިސޯޓުތަކުން ބޭނުންކޮށްފަ ހުންނަ ތެޔޮ ވިއްކާލާ ވާހަކަ އިނގޭތޯ. ތި ހަމަ ވަރަށް އާންމު ކަމެކޭ. އެ ވިއްކާލާއިރުގަ އެތަނުގެ ތެޔޮ ޑީޕް ފްރަޔަރސްތަކުގަ ބޭނުންކުރާ ތެލަކީ އޭގަ ތެއްލާނެ އޫރުމަސް ވެސް. އޭގަ ތެއްލާނެ ކުކުޅު ވެސް. އެމީހުން ބޭނުންކުރާ ވެސް ތެއްލާނެ. އަނެއްކަމަކީ އެ ރިޕޯޓުގަ އޮތޭ ބައެއް ފަހަރަށް އެމީހުންގެ އެ މި ޑީޕް ފްރަޔަރތައް ސާފްކުރާ ކެމިކަލް ވެސް ހަމަ އެ ތެލާ އެއްކޮށް ބޮޑެތި ހަންހަމުގަ ވިއްކާލަނީ. ދެން އެކަން ހިނގާ ގޮތް ވެސް ކިޔާދީފަ. އަޅުގަނޑު ހަމަ ކުޑަކުޑަކޮށް ދަންނަވާލަން. އެއީ ހަމަ އެ ބަދިގެތަކުގަ މަސައްކަތްކުރާ މީހުން ހަންހަމުގަ އަޅާފަ އެއްޗެހި ރަށުން ބޭރުކޮށްލަން ކުނި އުކާލަން ހަވާލު ކުރޭ ފަރާތަށް. އެ ކުނި އުކާލަން ހަވާލު ކުރޭ ފަރާތުން ދޯންޏަށް ގެންގޮސް ދޯނީގަ މި ގެންދަނީ ތިލަފުއްޓަށް. ތިލަފުށީގަ އަނެއްކާވެސް ހުސް ބަނގްލަދޭޝް މީހުން މި އުޅެނީ. އިނގޭތޯ؟ އެމީހުން އަރާ އަގުހެޔޮކޮށް 5 ރުފިޔާއަށް، 10 ރުފިޔާ، 15 ރުފިޔާ ބޮޑެތި ރީނދޫ ހަންހަމުގެ ތެޔޮ ގަނެގެން އައިސް މާލޭގަ އެމީހުންގެ ވިޔަފާރި ކޮންޓްރޯލްވާ ހިނގާ ތަންތަނަށް އެއްޗެހި ވިއްކާ އޭގެން ހެދިކާ މި ހަދަނީ. މިކަމުގެ ސަބަބުން ކުރިމަތިވާނެ މި ސިއްހީ ގެއްލުންތަކުގެ ވާހަކަ އޭރުގަ އިނގޭތޯ މި އަނެއް މި އެޗްޕީއޭގެ މި ފުޑް އެންޑް ޑްރަގް ދާއިރާގަ ހުންނެވި މިހާރުގެ މެޑަމް އަނެއް ސާޖިދާ ހަވާލާދީ އެ ރިޕޯޓުގެ 2016ގަ. އޭރުގަ ހުންނެވި އެތާގެ ވަޒީފާގަ. އޭގެން ދިމާވާނެ ސިއްހީ މައްސަލަތައް، އަޅުގަނޑު ދެންމެ ދެންނެވި އިޖްތިމާޢީ މައްސަލަތައް އިނގޭތޯ މި ތެޔޮ އަނެއް ކީކޭތޯ ދަންނަވާނީ، ސިއްހީ ގޮތުން ދުޅަހެޔޮ ނޫން ތެޔޮ މިގޮތަށް ބޭނުންކޮށް ތެލުގަ ދެވަނަ ފަހަރަށް ތިންވަނަ ފަހަރަށް ހެދިކާ ހެދުމަކީ ކެންސަރު ފަދަ ބަލިތައް އާއްމުވާ ކަމެއް. އަޅުގަނޑުމެން ތެރޭ ކިތައް މިހާރު ހަމަ ދޮށީ އުމުރުގެ މީހަކުވެސް ނިޔާވެގެން ބަލާލާއިރު އޭނަގެ ހުންނަ ބަލީގެ އިތުރުން ކެންސަރުގެ އޭނަ ނިޔާވެގެން މިދަނީ. ޝޭހް، ތި ކޮން ދުވަހެއްގެ ވާހަކައެއް ތި ވިދާޅުވަނީ؟ އާދެ، 2016ގެ ރިޕޯޓެއް. 2016ގެ ވާހަކައެކޭ ވިދާޅުވަނީ. އެހެންވީމަ ކިހާ ދިގު މުއްދަތެއް ކަމެއް. އެންމެންނަށް ވެސް އެނގޭ މިކަންތައް. އެންމެންނަށް ވެސް އެނގޭ ކަމެކޭ މީ. ދެން ސެލޫންގެ ނަމުގަޔާ އެކި ވައްތަރު ވައްތަރުގެ ނަން ނަމުގަ އަމިއްލަ ވިޔަފާރި އެބަ ކުރޭ. ދެން އުފަލާއެކު ފާހަގަކުރަންޖެހޭ ކަމެއް އެބަ އިނގޭތޯ. އަޅުގަނޑު ހަމަ ގައިމުވެސް މިކަން ފާހަގަކޮށްލަން ބޭނުންވޭ. އަޅުގަނޑަށް މިހާރު އެބަ ފެނޭ އެމީހުންނާ ދޭތެރޭ ފިޔަވަޅު އަޅާ މަންޒަރު. މިހާރު މީގެ ދެތިން ހަތަރު ދުވަހެއް ކުރިން ސެލޫން ހިންގާ ކޮންމެސް ދެ އަންހެނަށް ޑީޕޯޓް ކޮށްލާފި އިނގޭތޯ. ހަމަ ގަވާއިދާ ޚިލާފަށް ވިޔަފާރި ކުރަމުން ދިޔަ ދެ އަންހެނުން ހަމަ އެއީ. އެހެންނަމަވެސް އެ ދެ އަންހެނުން ވިޔަފާރި ކުރާތާ އެތައް ޒަމާނެއް ވިއްޔޭ. އެމީހުންނާ ބޮޑެތި ބައެއް މީހުންނާ ގުޅުން އޮންނާތީ އެމީހުންނާ ދޭތެރޭ ފިޔަވަޅު ނޭޅި އޮތީ. އެ މި އަދި ވަރަށް ބޮޑަށް ވާކަމެއް މީ. ބޮޑެތި ފިޔަވަޅު ނޭޅިއްޖެތަ؟ އެ ހުންނަ ކޮންމެސް ބޮޑު މީހަކާ ގުޅިފަ ހުންނަ. ސިޔާސީ ނުފޫޒުވެ ވިޔަފާރިވެރިޔަކާ ގުޅިފަ. މީ އަނެއްކާ ޝޭހް ދެން އަޅުގަނޑުމެން ވިޔަފާރީގެ ވާހަކަ މިކަމުގެ ތެރެއަށް މި ގުޅިގެން ދާއިރު އަޅުގަނޑުމެން މި ފަހުން މި ދިޔަ ޑޮލަރުގެ މައްސަލަ، ތާށިވުމުގެ މައްސަލަ. އަޅުގަނޑުމެން އެންމެން ވެސް ކަންބޮޑުވާ ކަމެއް މީ. ޑޮލަރު ނުލިބުމުގެ މައްސަލަ. އެކަމު މިކަންކަން ވެސް ހަމަ ބިދޭސީންގެ ވިޔަފާރިތަކާ ވަރަށް ބޮޑަށް ގުޅިފަ މި އޮންނަނީ. އެ ވާގޮތަކީ މި މީހުން މިހާ ގިނަ ވިޔަފާރިތައް ހިންގާ، މި ނުހަމަ ގޮތުގަ މި ޑޮލަރު ނުހަމަ މަގުން ވިއްކާ، މި ޑޮލަރުގެ ވިޔަފާރި ބޮޑު ބައި ކޮންޓްރޯލް މި ކުރަނީ ހަމަ ބިދޭސީ، ހާއްސަކޮށް ބަނގްލަދޭޝް މީހުން. މީގެ ދެތިން ހަތަރު ދުވަސް ކުރިން 81,000 ޑޮލަރު އަތުލައިގަތީ އެއާޕޯޓް. އެއާޕޯޓް. ނުގަވާއިދުން ބޭރުކުރަމުން. 81,000 ޑޮލަރު. މަދެއްކޮށް ނޫން ދެއްތޯ؟ އެހެންވީމަ މީސް ކިހާ ބޮޑު، މި އަޅުގަނޑުމެން ދިވެހިންނަށް ކިހާ ބޮޑު ދައްޗެއްތޯ މި ކަންކަމަށް ވެސް ކުރިމަތި މި ވަނީ. ހަގީގަތުގަ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަން މި ޖެހޭ ސަބަބަކީ، މި އަޅުގަނޑުމެން މިހާތަނަށް އާއިރުގަ ވިދިވިދިގެން މިއާ ސަރުކާރުތަކުގަ އެކަމުގަ ގަވަރން ކުރަން އައި ބޭފުޅުން ނުވަތަ އެ ސަރުކާރުތަކުން މިކަމުގެ ޒިންމާ ރަނގަޅަށް ނުނެގީމަ އަޅުގަނޑުމެން މާބޮޑަށް އިހުމާލުވި، މާބޮޑަށް އިހުމާލުވި. އިނގޭތޯ؟ މާބޮޑަށް އިހުމާލުވި. ޝޭހް އަޅުމެންގެ މިއަދުގެ މައުޟޫޢު ދެން ކުރިއަށް ދާއިރުގަ ދެން ވަރަށް ގިނަ ނުކުތާތައް އަޅުގަނޑު ހަމަ ނޯޓުކޮށްލާފަ އިނގޭތޯ؟ އެގޮތުން ދެން ވާހަކަ ބިދޭސީން ކުރާ މަސައްކަތްތައް އެއްގޮތަކަށް ވާހަކަ ރެގިއުލޭޓް ނުކުރޭ މައްސަލަ. އިނގޭތޯ؟ ދެން މިހާރު ދެންމެ އަޅުގަނޑު ހަމަ ދެން ފާހަގަކޮށްލި ގޮތެއް މިހާރު ހަމަ ފެނެޔޭ އެބަ އެމީހުންނާ ދޭތެރޭ ފިޔަވަޅު އަޅާ މަންޒަރު. އަޅުމެންނަށް މީގެ ކުރިން ނުފެންނަ އެތައް މަންޒަރެއް މިއަދު އެބަ ފެނޭ، މާޝާﷲ. ދެން ހަމަ އުފަލާއެކު ފާހަގަކުރަން ޖެހޭ ކަމެއް އެއީ. ދެން ހަމަ މީގަ އަނެއް އަޅުގަނޑުމެން އަދިވެސް ހަމަ ވާހަކަ ދައްކާލަން އަޅުގަނޑު ބޭނުންވާ މައްސަލައެއް މި އަލީ ބަލަމާ ހިނގާ މި ބިދޭސީން ދިރިއުޅޭ ތަންތަން. ދެންމެ އަނެއް މި ޝިފާ ފާހަގަކޮށްފި އެ ފިހާރަތައް ބަރި ބަރި. އެމީހުން މިއުޅޭ ހަނި ގޯޅިތަކުގަ އިނގޭތޯ ނުވަތަ ޖާގަ ދަތި ކޮޓަރިއެއްގަ ނުވަތަ ދެބުރިއަށް ހަދާފަ، ޓިނުން ހަދާފަ ހުންނަ ތަންތާގަ އިންސާނުން ދިރިއުޅެން ހެޔޮނުވާ އަދަދަށް މީހުން އެބައުޅޭ ކޮޓަރީގަ. އިނގޭތޯ؟ 15 މީހުން، 20 މީހުން އެއްތަނެއްގަ. އަޅުގަނޑު މީގެ ދެތިން ހަތަރު އަހަރު ކުރިން އަޅުގަނޑު ހަނދާންވަނީ މި ބިދޭސީން އެގޮތަށް ދިރިއުޅުނު ތަނެއްގަ އަލިފާން ރޯވެގެން އެމީހުން ނުކުންނާނެ ގޮތް ނުވެގެން. އިނގޭތޯ؟ އަލިފާންގަނޑުގެ ހާދިސާގަ އެންމެން 30އަކަށް 40އަކަށް މީހުން ދެ ކޮޓަރި ތިން ކޮޓަރި ތަނަކުން ނުކުންނަން ސިޑި، ހަނި ސިޑިއަކުން އަލިފާންގެ ހާދިސާ ދިމާވީމަ ކިހިނެއްތޯ އެކަން ވާނީ؟ އެހެން މިފަދަ މައްސަލަތައް އެބަ ކުރިމަތި. ދެން ރެގިއުލޭޓް ކުރުވޭނެ މިހާކަށް ވަރަށް ދެތޯ ހަމަ އެއްވެސް ބަލާނެ މީހަކު ނެތީ ހަމަ މިކަންކަމުގަ. މި ސަރުކާރު ފެށުނު ފަހުން ނުވަތަ މިއަހަރު ފެށުނު ފަހުން ނުވަތަ މިއަހަރުގެ ޖުލައި މަހު ރާއްޖެއަށް އިތުރުވެގެން އުޅޭ ބައެއް ނޫނޭ މީކީ. އެހެން ވަކި ސަރުކާރަކަށް އިނގިލި ދިއްކުރަން ނުވަތަ ވަކި ބަޔަކަށް އިނގިލި ދިއްކުރަން އަޅުގަނޑުމެންގެ ޒިންމާ އަދާކުރަން ޖެހޭ. މި މީހުން މި ކުރާ ކަންކަމުން އޭގެ އަސަރު އެބަ ކުރޭ މުޅި އާއްމު ރައްޔިތުންނަށް. މާނައަކީ އަޅުގަނޑުމެން އަބަދު މި ބިދޭސީންނަށް އެއްޗިހި ގޮވުމުގެ ބަދަލުގަ އެބަޖެހޭ އަޅުގަނޑުމެންގެ ޒިންމާވެސް ފުރަތަމަ އަދާކުރޭ ނޫންތޯ؟ ކޮންމެސް ބައެއް ނޫންތޯ އެމީހުން ގެންނަނީ؟ ގިނަ މިފަދަ ވިޔަފާރިތަކުގެ ހަމަ ފަހަތުގަ ދިވެހިންގެ އަތެއް އޮވޭ އިނގޭތޯ. ކޮންމެ އަޅުގަނޑު ދަންނަވަނީ ފަހަރެއްގަ ހަމަ ރަނގަޅު ގޮތުގަ އެކަން ކޮށްފާނެ. ހަމަ ރަޖިސްޓްރީ ކޮށްފަ ހުންނަ ހޮޓާތަކުގަ ހަމަ ބަންގްލަދޭޝް މީހުންނާ ބިދޭސީން އެ ތިބެނީ ހަމަ ހެދިކާ ހަދަން ވެސް ނުވަތަ ކާބޯތަކެތި ހަދަން. އެކަމް އެތަންތަން ބަލަހައްޓަން ޖެހޭ. މީގެ ތިން ހަތަރު ދުވަސް ކުރިން އަޅުގަނޑު އަނެއް މި ބާޒާރަށް ދިޔަ ދެން އެއްޗިތައް ގަންނަން ދިޔައިރުގަ ދެން ހަމަ މީހަކު މުޅި ބާޒާރު ހަމަ ގޮޅީގަ ބަޔަކު ހުރިހާ ތަނަކަށް އަޑިވަރަށް ހަމަ ބާރު ބާރަށް ހަމަ އޭނަގެ ރުޅި ހަމަ ބާލާލަނީ އިނގޭތޯ. ބިދޭސީން ކަންތަކާ ހުރޭ. ދެން ވާގޮތީ ގޮޅިތަކުން މިހާރު ބިދޭސީންނަކަށް ނުވެ ތިބޭ، މާނައަކީ ދިވެއްސަކަށް އެބަ އިންނަން ޖެހޭ. ދެން މިހާރު އޭނަ ބުނާ ގޮތުން ވެއްޖިއްޔާ ދިވެހި މީހާ މީނަނީ ހަމަ ނަމަކަށް. ބަންގްލަދޭޝް މީހުން އަދިވެސް މި ކޮންޓްރޯލްކޮށް މި ހަދަނީ އަދިވެސް. އަދިވެސް ހަމަ އެމީހުން އަޅުގަނޑު މި އަޑުއެހި ގޮތުގަ މި އިއްޔެގަ މި ބޭފުޅަކު ކިޔާދިން ވާހަކަ. މިހާރު ރަށްރަށުގެސް ދެންމެ އަލީ ފާހަގަކުރިހެން ރަށްރަށުގެސް މި ދަނޑުވެރިކަމުގެ ހުރިހާ ސަރަހައްދެއް މިހާރު ކަވަރކޮށް އެކަންކަން ހޭންޑްލް މި ކުރަނީ ބަންގްލަދޭޝް މީހުން. އެއްކަލަ ދިވެހި ބޭބެ، އެގޭގެ އިންނަ ދިވެހި ބޭބެ އެއްކޮށް އޭނަގެ މައްޗަށް ދޫކޮށްލާފައި މި ކުޑަ ކުޑަ ލާރިކޮޅަކަށް. އޭނަ ބުނަނީ މި ދެން ކަލޭ ބޭނުން ގޮތަކަށް ތިކަން ކުރިއަށް ގެންދާށޭ، ތިމަންނަ މިވެނި ވަރެއް ދޭށޭ. ތިމަންނަ ކޮންމެ މަހަކު 5000، 1000 ރުފިޔާ ދޭނެ ކޮން މައްސަލައެއް ނެތޭ. އޭގެ ނާޖާއިޒް ފައިދާ މި މީހުން އެބަ ނަގޭ. މިހާރު ދިވެހިން މާލެ ސަރަހައްދުގަ މި މާރުކޭޓުގަ އެއްޗެއް ގަންނަން ނުވަތަ އެމީހުން އަތުން މި ރަށްރަށުން ގަންނަން ޖެހޭ އެއްޗެއް ވެސް މި ޖެހެނީ މިހާރު ބިދޭސީން ކަނޑައަޅާ އަގަކުން ބިދޭސީން އަތުންނޭ ގަނެގެން ގެންނަން. އެހާވަރުގަ މިއޮތީ. ދެން އަނެއްކާ މީގަ ގޮޅިތަކުގަ ވަރަށް ބޮޑަށް ހަމަ މި ހުރިހާ މެސް ތިބޭނީ ވާހަކަ ގުޅިފަ ވަރަށް ބޮޑަށް އިނގޭތޯ. އަގު މުޅި ގޮޅި ހުރިހާ ގޮޅިތަކެއް ބަލާއިރު ހަމަ އެއް އަގުތަކެއް ހުންނާނެ. އަލީ އަޅުގަނޑު ހަމަ ތީގަ އަޅުގަނޑަށް ހަމަ ޚުދު ކުރިމަތި މައްސަލަ ދަންނަވާލަން އިނގޭތޯ. އަޅުގަނޑު ހަމަ ހަނދާން ވެސް ވޭ މިއަހަރުގެ އާޝޫރާ ދުވަހު. ދެން އެ ދުވަހުގެ ރޯދަ ވީއްލަން އަޅުގަނޑު ކަރައެއް ގަންނަން ދިޔަ. ކަންދިމާވި ގޮތުން އެ ހަފްތާގަ ކަރާ ތަންކޮޅެއް ދަތިކޮށް ހުރީ އިނގޭތޯ. އެކަމަސް ދެން ގެޔަށް ކަރައެއް ބޭނުންވެތަ އަޅުގަނޑު ތަންކޮޅެއް އަގުބޮޑުކޮށް ކަރައެއް ނަގާ ކިރާލާފަ އަގު އަހާލީމަ ވަރަށް އަގުބޮޑުކޮށް ކީ. ދެން އަޅުގަނޑު އެއަށް ހަމަ ލާރި ދޭން ދިއްކޮށްލާ ހިސާބުގަ ހުއްޓާ އެހެން ދިވެއްސަކު އައިސް ކުޑަކޮށް އޭނަ ހިތްހަމަ ނުޖެހިގެން އެއްޗެހި ހަމަ ބޭނުން އަގެކޭ ތި ކިޔަނީ ކިޔަން އޭނަ އަގު އޭނައަށް ދެން ދެތިން ހަތަރު ގޮޅީގެ އަގު އެނގޭތީ މިހިރަތާ ހަމަ ތިޔަބަހުއްޓޭ ހަމަ ތީގެ ދެބައިކުޅަ އެއްބައި އަގު ހެޔޮކޮށް. ބުނެ އޭނަ ހިތްހަމަ ނުޖެހިގެން އެއްޗެހި ގޮވީމަ އަޅުގަނޑުގެ ކަރާގެސް އަގު ދެބައިކުޅަ އެއްބައި ކަނޑާލި. މި ހަދާ ގޮތަކީ އެމީ ހިތު ހުރި އަގެއްވެސް ކިޔަނީ އެނގޭތޯ. ހަމަ އެއްވެސް ކަހަލަ މިންގަނޑެއް މި ހަމަ ބޭނުން ގޮތަކަށް. މީގަ އަނެއްކާ މި ތަރުކާރީގެ ދާއިރާ އެކަންޏެއް ނޫން އެނގޭތޯ. މި ކަހަލަ މަކަރު ހަދަނީކީ. މިސާލަކަށް ފޯނު ވިއްކާ ތަންތާގަސް ހަމަ ހެދުން ވިއްކާ ތަންތާގަސް ބައެއް ފަހަރު ހަމަ އަޅުގަނޑުމެންނަށް ދެން އިނގޭ އެ އުޅެނީ މަކަރެއް ހަދަންކަން. މިހާރު މީގަ ޓްރާންސްފާ އެކަންޏޭ ކުރެވޭނީ. ނޫނީ މިވެނި އަދި މި ޓްރާންސްފާ ކުރާއިރުގަ މި މީހުންގެ ނަންބަރެއް ދީފަ މި ނިންމާލަނީ. އެކައުންޓް ނަންބަރު. އެކައުންޓް ނަންބަރު ދީފަ ނިންމާ. ދެން މީގަ ބައެއް ބޭފުޅުން އެހާ ބޮޑަކަށް އެކަންކަމެއް ނުއެއް ބައްލަވާ. މި މާނައަކީ އެއްޗެއް ގަންނަން މި އަންނަ ބޭފުޅުން އަޅުގަނޑު ހަމަ ހުރި ތަނެއްގެ އެކަހަލަ މައްސަލައެއް ދިމާވޭ ފިހާރައެއް. މި ލާއެއްޗެހި ގަންނަ ފިހާރައެއް. މަޖީދީ މަގުގަ ހުރި ފިހާރައެއްގަ ވީ ކަމެއްގެ ވާހަކަ މި މާނައަކީ. ފިހާރަތަކުގެ ވާހަކަ ދައްކާ ޝިފާ، ފިހާރަތައް ކޮންޓްރޯލް، ހުރިހާ ފިހާރަތަކެއް އެމީހުން ކޮންޓްރޯލް ކުރަނީ. ގިނަ ފިހާރަތައް ތިބޭނީ އޭގެ ތެރެއިން ދެމީހުން، މިސާލަކަށް ބިދޭސީ ދެމީހުން. ދެން އިނދެދާނެ ފަހަރަކަށް ދިވެހި އަންހެން ކުއްޖެއް. ވަރަށް މަދު އެހެން ވެސް ފެންނަ ދެ މީހުން. ދެން މުޅިން ވެސް ހަމަ ބޭރު. ޝާނަގަ ޑިސްކައުންޓް ވެސް ދޭނީ ބިދޭސީ މީހާ، ބަންގްލަދޭޝް މީހާ އިނގޭތޯ. މިސާލަކަށް ފަހަރެއްގަ ބައެއް ފިހާރަތަކު އޮންނާނެ އޯނަރު ވެސް އިނގޭތޯ. އެކަމު ޑިސްކައުންޓް ދޭން އެނގޭނީ ބަންގްލަދޭޝް މީހާ. އެވަރަށް އެމީހުން އެހާ ވަރަށް އެމީހުން ކޮންޓްރޯލް ކޮށްފަ އެމީހުން އިނގޭތޯ. އަލީ ހަމަ ތި ވާހަކަ އެކަންޏެއް ނޫން އިނގޭތޯ. މިހާރު އަޅުގަނޑުމެންނަށް އެބަ ދޭތެރެ ދޭތެރެއިން އެބަ ފެނޭ މި ނައިޓް މާކެޓް އިނގޭތޯ. ބާޒާރުތައް ބާއްވާ. މިސާލަކަށް ޖުލައި 26އާ ގުޅިގެން ވެސް، ރޯދަމަހުގެ ކުރިން ވެސް، ހަމަ މާލޭގެ އުސްފަސްގަނޑު ސަރަހައްދުގަ، ހުޅުމާލޭ ރުއްގަނޑު ސަރަހައްދުގަ. މިފަދަ ނައިޓް މާކެޓްތަކެއް ހަމަ ދެތިން ދުވަހު މި ބަލާލަން ކޮން ކަހަލަ ވިޔަފާރިއެއްތޯ އޮތީ ބަލާލަން ވަދެލީމަ އަޅުގަނޑު ހިތަށް އަރާ މީ ހަމަ ހުސް ބިދޭސީން އިނގޭތޯ. އެތާގެ 90%އަކީ ހަމަ ބަންގްލަދޭޝް މީހުން، ބޭރު މީހުން، ބޭރު މީހުންނަށް ވިޔަފާރި ކުރުން. އެކަމް މި ބާއްވަނީ އަޅުގަނޑުމެންގެ ކޮންމެސް ދިވެހިންނަށޭ، ދިވެހިންނޭ މިކަން މި ކުރަނީ. އެގޮތަށް މި ބޭއްވެނީ. ވަރަށް ބޮޑަށް ދެން މިހާރު މިއޮތީ މި ކަންކަން ހަމަ ގޯސްވެފަ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް އިހަކަށްދުވަހަކު މި އެނގުނީވެސް މި ހަމަ މިހެން މަގުމަތީގެ ތަންތަންކޮޅުގަ މި މީހުން އަމިއްލައަށް ކަޑަ ހަދާލައިގެން އެ ވަގުތަށް ހަމަ ތަނެއް ހުޅުވާލައިގެން ވިޔަފާރި ކުރާކަން. އަޅުގަނޑުމެން ތެރޭ ހަމަ ވަރަށް މަދު ބަޔަކަށް ކުއްލިއަކަށް ދެން މީގަ ހިތާމަޔަކީ އަޅުގަނޑުމެންނަށް މިއަދުވެސް މި ވާހަކަވެސް މި ދެކެވެނީ ހާދިސާ ހިނގީމަ. އެކަމަކު އެ ހާދިސާ ހިނގީ އިހަކަށްދުވަހަކު އިނގޭތޯ. މި ކަންކަމުގެ ހޭލުންތެރިކަން ނުވަތަ އާއްމުވެސް ބަޔަކު މީގެ ރިޕޯޓުކޮށް މި ވާހަކަ ދައްކާތާ އެތައް ޒަމާނެއް އެތައް އަހަރެއް ވިއްޔޭ. މީހަކު އަޅައެއް ނުލޭ، މުއައްސަސާއަކުން އަޅައެއް ނުލޭ، އެއްވެސް މީހަކު އަޅައެއް ނުލޭ. މިހާ ހިސާބަށް ގޯސްކޮށް ދިޔާމަ އާއްމުން ސޯޝަލް މީޑިއާ ކައްކުވާލީމަ އަދި މި ކަމެއް ކޮށްލީމަ. މިހާރު އަލީ މި ރެގިއުލޭޓް ނުކުރޭ ވާހަކަ ދައްކާއިރުގަ އިނގޭތޯ ގިނަ ފަހަރަށް މިގޮތަށް ގެންނަ ބިދޭސީންގެ ހައްގުތަކަށް ވެސް ވަރަށް ބޮޑަށް އިހުމާލުވެގެން ގެންނަ މީހުން. މިތާގަ އެބައުޅޭ އެމީހުންގެ އައިޑެންޓިފިކޭޝަނެއް ނެތް މީހުން، ޕާސްޕޯޓެއް ނެތް، އެ މީހާ އައިގޮތެއް ނޭނގެ، އޭނަގެ ގައުމަށް ނިސްބަތްކުރާކަސް ނޭނގެ. އެހާ ހިސާބުގަ އެމީހުން އެ ހުރި އެއްޗެއް ދޫކޮށްލާ މިތާ ދެން ބައެއް މީހުންގެ ވާހަކަ އެނގޭ ގޮތުގަ ހައެއްކަ މަސް، އަހަރެއް 2 އަހަރުވެސް މުސާރަ ނުލިބި އިނގޭތޯ. ކޮވިޑް ތެރޭގަ އެމީހުން ސަލާން ޖަހާނެކަން ހަމަ ފެނިފަ އެބަހުރި. ޝޭހު، އެމީހުންގެ ހައްގުތަކެއް ނޯންނަނީތޯ މިސާލަކަށް ދީނީ ގޮތުން؟ އަޅުގަނޑު ހަމަ ތި ސުވާލު ހަމަ އިންތިޒާރުގަ މިހިރީ. އިނގޭތޯ އަޅުގަނޑު މި ދައްކަނީ އަޅުގަނޑުމެންނަށް ޚިދުމަތް ކުރާ ބައެއްގެ ވާހަކަ. އެހެން ވެދާނެ އަޅުގަނޑުމެންގެ ޚާދިމުން ނުވަތަ ނޯކަރުން. އެކަމަކުވެސް އަޅުގަނޑުމެންގެ ވަށައިގެން އަޅުގަނޑުމެންނަށް ޚިދުމަތް ދޭ މީހުންނަކީ އަޅުގަނޑުމެންގެ އަޚުންނެއް. ޚާއްޞަކޮށް ބަންގްލަދޭޝްގެ މުސްލިމު ރައްޔިތުން ގިނަ. އިނގޭތޯ އެހެން ގައުމުތަކުގެ ވެސް އެބަ އާދޭ، އިންޑިއާ، ސްރީލަންކާ، ނޭޕާލް. އެކަމް ގިނައިން މި ބަންގްލަދޭޝް މީހުން އޭގެ އެންމެންނަކީ މުސްލިމުން. އިނގޭތޯ އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، إخوانكم خولكم. ތިޔަބައިމީހުންގެ ބެލުމުގެ ދަށުގަވާ ތިޔަބައިމީހުންގެ ޚާދިމުންނަކީ އެ ތިޔަބައިމީހުންގެ އަޚުންނޭ. ތިޔަބައިމީހުން ކާއެއްޗަކުން އެމީހުންނަށް ކާންދީ، ތިޔަބައިމީހުން ހެދުން ފޭރާން ލާއެއްޗަކުން އެމީހުންނަށް ފޭރާން ލައްވާ، އެފަދައިން އެމީހުންނަށް އޯގާތެރިވާންޖެހޭނެ. މީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްވާފައިވާ އިރުޝާދު. އިނގޭތޯ އެހެންވީމަ، ރާއްޖޭގަސް އެބަ ހުރި އަޅުގަނޑު މިހެން ވާހަކަ ދެއްކީމަ ހަމަ ދެން އެއްވެސް ކުންފުންޏެއް ނެތޭ ބުނާކަށް ނޫން. ހަމަ ރަނގަޅު ގޮތުގަ އެމީހުންނަށް މުއާމަލާތް ކުރާ ކުންފުނިތަކުގަ ތިބޭ ބަންގްލަދޭޝް މީހުންނަކީ ހަމަ ފުދޭވަރަކަށް އިޙްތިރާމް ލިބިގެން ރަނގަޅު މީހުން. އިނގޭތޯ އަޅުގަނޑަށް ހަމަ ގިނަ ފަހަރަށް ހަމަ އެއްކަލަ ތުނބުޅި ހުރީމަށޭ އެހެން ހީވިޔަސް އެމީހުން އެ ސަލާން ގޮވާލުމާ އޭގެ ތެރެއިން އާންމު ކޮންމެ ނުދެނުނަސް އެހެން ނުދެން ކަމުގައި ހަމަ ސަލާން ގޮވުމާ ކަންކަން ވެސް އިޙްތިރާމް ކުރުމާ ކަންކަން ވެސް އެމީހުންގެ ތެރެއިން ރަނގަޅު މީހުން އެބަ ހުއްޓޭ. އަނެއްކާ ބައެއް ކުންފުނިތައް އެބަ ތިއްބޭ ހަމަ ލޯޔަލް އެތައް އަހަރެއްވީ މީހުން. ދެން އަޅުގަނޑުމެންގެ މި ގަވާއިދުތަކަށް އަޅުގަނޑުމެން އިހުމާލުވުމުގެ މިއޮތް ދިގު މާޒީގެ ސަބަބުންނޭ މި މީހުން ވެސް ހަލާކުވެ، މި މީހުން ނުކުމެ އެ މީހުންގެ އަތްމައްޗަށް ކަންކަން ނަގައިގަނެގެން ޝައްކެއް ވެސް ނެތް، ޝައްކެއް ވެސް ނެތް. އަޅުމެންގެ ހަމަ ފާއިތުވި ސަރުކާރުތަކުންނާ ހަމަ މުއައްސަސާތަކުން ހަމަ އިހުމާލު އިނގޭތޯ. ހަމަ. ދެން ޝޭހު ދެންމެ ތި ފާހަގަކުރި މައްސަލައިގަ އަޅުގަނޑުމެންގެ، އަޅުގަނޑުމެން ދިވެހިން ދެއްތޯ މި ގެންނަނީ މި ބަންގްލަދޭޝް މީހުން އަދި އެހެން ގައުމުތަކުގެ މީހުން ވެސް ގެންނައިރުގަ ބައެއް މި ޕްރައިވެޓް ކުންފުނިތަކުން ހަމަ ދެން މެޖޯރިޓީއޭ ނުބުންޏަސް ވެސް ޕަސެންޓޭޖެއް އެބައުޅޭ އެމީހުން ގެނެސް މިތަނަށް ދޫކޮށްލާ އެމީހުންގެ ކޯޓާ މައްޗަށް އަނެއްކާ އިތުރު ބަޔަކު ގެނެސްގެން ވެސް ވާހަކަ. އެހާ ލާރި އެމީހުން ޚަރަދުކޮށްގެންނޭ އެމީހުން މުޅި ގައުމުގަ މި މީހުން ކައިރިން ސަލާން ޖަހާ ނުވަތަ އެމީހުންގެ ގެދޮރު ވިއްކާލައިގެން މި މީހުން މި އަންނަނީ. އެހާ ހާލު. ބައެއް މީހުން އެބަހުރި ބުނެފަ ތިމަންނަ ގެނައި ކުންފުނިން ތިމަންނަ މިތަނަށް ގެނެއްސަ ތިމަންނަ ދޫކޮށްލައިފި، ތިމަންނަ ވިސާއެއް ވެސް ނުދެއްކޭ، މުސާރައެއް ވެސް ނުދޭ، އެނބުރި ދާނެ ގޮތެއް ވެސް ނެތޭ، ގޮއްސިޔާމަ އެކޮޅުގަ ތިބި މީހުން ވެއްޖިއްޔާ، މި ތިމަންނަ ދަރާފަ ތިބި ބައެއް ވެއްޖިއްޔާ ތިމަންނަ މަރާލަންށޭ ތިބޭނީ. ކިހިނެއްހޭ ތިމަންނަ ހަދާނެ؟ އެހާ ނިކަމެތި ދަރަޖައަކަށް އެބަދޭ އަޅުގަނޑުމެން މި ބޭރު މީހުން ގެނެއްސަ އެމީހުންނަށް މިހާ ބޮޑު އިހުމާލެއްވީމަ. ދެން ބައެއް ބޭފުޅުން ހަމަ މި ފަހުން ދެން މި ކަންކަމުގެ ރެގިއުލޭޓް ކުރުމުގަ މި އެބަހުރި ކަންނޭނގެ ވަރަށް ސްޓްރިކްޓް ކަންތައްތަކެއް ކަނޑައަޅާފަ. މި މުއްދަތުގެ ތެރޭގަ މި އެމީހުންގެ ދައްކަންޖެހޭ ވިސާތަކާ މި އެއްޗިހިތައް ނުބެލިއްޖިޔާމު ޖޫރިމަނާ ކުރެވޭ ގޮތަށް ވަކި އަދަދެއްގެ އެއްޗިސް ފްރޭމް ކޮށްފަ މިއޮތީ އެވަރު އެކްސީޑް ނުވާ ގޮތަށް. އެވަރަށް ރެގިއުލޭޓް ކޮށްގެން ނޫނިއްޔާ މިހާރު ނެތޭ މި ކަންކަން ވެސް ހައްލު. ކަންކަން ހަމަ ދޯދިޔާވެގެން ހަމަ ދިޔަ ހަމަ ބަލަންވާ ވަރަށް ނުބެލިގެން އިނގޭތޯ. ޝިފާ އަޅުމެންނަށް ފެނިގެން ހިނގައްޖެ ދުވަސްވަރެއް މުޅި ގައުމުގަ މުޅި ރާއްޖޭގެ އެކި ތަންތާގަ މަސާޖު ޕާލާތަކުން ގިނަވެގެން އޮބިނޯވެގެން ދިޔަ ޒަމާން. ތިވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ މަންޒަރެއް މި. ފެނުނު ވަހަކި ދުވަސްވަރެއް މި. މަސާޖު ޕާލާތައް ހުސް. ދެން ﷲ ރަޙްމަތުން މިއަދު އެބަ ވަރަށް ބޮޑަށް އެކަމުގަ ފިޔަވަޅު އަޅަމުން ދޭ. ފިޔަވަޅު އަޅަން ޖެހޭ މައްސަލައެއް ނޫންތޯ މި މައްސަލަޔަކީ. މި އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ފޭރާން އެއްކޮށް އިރައިގެން ގޮސް އާއިލާތައް ބަނގުރޫޓުވެ، އާއިލާތައް ރޫޅި، މިއާ ވަރަށް ބޮޑަށް ގުޅިފަ ވަރަށް ޒަމާން ވެއްޖެ މައްސަލަތަކެއް މި. އަދި ހަމަ މީގަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، މި ކަމަކީ ކިހާވަރެއްގެ ކަމެއްކަން އަޅުގަނޑުމެންނަށް މި ރޭކާލަނީ އަޅުގަނޑުމެންގެ ތުއްތު ދަރިންނަށް މި މީހުންގެ ބައެއް ކަންކަމުން އަސަރު ކުރާ ހިސާބުން. އެހެންނޫންތަ އަޅުގަނޑު މައުޟޫއަކީ؟ އެހެންނޫނާ މިއަދު ހަމަ މިއަދު އަޅައެއް ނުލާނެ. އަޅައެއް ނުލާނެ. ތިބީ ހަމަ. މި ބުޅާ މަސް އަޅައިގެން ބާގަރ ސޭންޑްވިޗް ހަދާ ވާހަކަ ދެއްކީމަ މުޅި މުޖްތަމަޢުގެ އެންމެންނަށް ހިތްހަމަނުޖެހުން އައިސް މިއަދު. ދެން އަދި އެ ވާހަކައަކީ ތެދެއްކަމެއް ދޮގެއްކަމެއް އަދި އަޅުގަނޑަކަށް އަދި ސީދާ ސަތޭކަ ސާބިތެއް ނުވޭ. އެހެންވެސް ވާހަކަ އެ ވާހަކަ ދެކެވިގެންނޭ ވާހަކަ މިހާ ހިސާބު ކަންތައް މި ދިޔައީ. އެހެންވީމަ މި އަޅުގަނޑު މީގަ މި ދާން ބޭނުންވާ ނުކްތާއަކީ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ބަޔާނަށް ދަންނަވާލަން ބޭނުންވާ ވާހަކައަކީ މި ގަވާއިދުތަކާ މިކަންކަން ތަންފީޒު ކުރުމަކީ އަޅުގަނޑުމެންގެ ރައްކާތެރިކަމާ ގުޅިފައި ކަންކަމެއް. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ސިއްހަތާ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އަޅުގަނޑުމެންނަށް ހަމަޖެހިގެން ދިރިއުޅެވެން އޮތީ މި ގަވާއިދުތައް އެމީހުންގެ މައްޗަށް ތަންފީޒުކޮށް ބަލައިގެން. އެހެންވީމަ އަޅުގަނޑުމެން ދެން އެކަމް މީގެ ދެރަ ކަމަކީ އަލީސް ފާހަގަކޮށްފި، ދިވެހިންގެ ތެރެއިން ބައެއް މީހުން އެކަންކަން ރިޕޯޓް ކުރިޔަސް ބައެއް ފަހަރަށް ބަލާނެ މީހަކުވެސް ނުހުރޭ. ދެން މި ދުވަސްވަރު އެމީހުންނާ މެދު ފިޔަވަޅު އެޅޭތީ އެކަން ހަމަ އުފަލާއެކު ފާހަގަވެސް ކުރަން. އަޅުގަނޑުގެ ނުކުތާއަކީ މި މީހުންގެ ކަންތައް ބަލާށޭ، މުއައްސަސާތަކުން ބަލާށޭ، މި މީހުން އުޅޭ ގޮތް ބަލާށޭ، މި މީހުން ކައްކާ އެއްޗިހި ބަލާށޭ، މި މީހުން ބަދިގެތަކަށް ވަންނާށޭ. އެއީ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަ. އަޅުގަނޑު މި މީހުން ގިނަވެގެން މި މީހުންނާ އުނދަގޫވެގެން ނޫން މިއުޅެނީކީ. މި މީހުންނާ ނުލާ ނެތް އަޅުގަނޑުމެންނަކަށް މިއަދު ގައުމު ކުރިއަށް ގެންދެވޭކަށް. އެކަމަސް ވާހަކަ މި މީހުން ކަންތައްތައް ބަލާށޭ މުއައްސަސާތަކުން. އަދި ހަމަ އެއާއެކު މި މީހުންނާ ހަވާލުވެގެން މި ގެންނަ ބަޔަކު ޒިންމާދާރު ކުރާށޭ. އެއީ އެންމެ ބޮޑު ކަންތަކީ އިނގޭތޯ އަސްލު. އެމީހުން ގެންނަ ފަރާތްތައް ޒިންމާދާރު ކުރުން. ދެން އަނެއްކާ ގޭ އެއްޗިހި ކުއްޔަށް ދޭއިރުގަ ހަމަ ބަލަން ޖެހޭނެ، ގޭގެ އޯނަރު ހަމަ ބަލަން ޖެހޭނެ. މިތާ ކީއްތޯ މި ކުރަނީ؟ ވަރަށް ބޮޑަށް ބަލަން ޖެހޭނެ. ހަގީގަތުގަ މިހާރު މި މީހުން ހަމަ ކުށްވެރިވާ ހިސާބަށް ދާނެ. މި މިސާލަކަށް މި ދިވެހި މީހާ. އާދެ، ހަމަ އެތާނގަ ބަދިގެއެއް ނުހިނގޭ ވަރު ކުޑަ ތަންކޮޅެއްގަ ހަޑިމުޑުދާރުކޮށް، އެ މީހުންގެ ސިއްހަތަށް ގެއްލުންވާ ވަރަށް ކަމެއް ކުރަމުންދާއިރު، އެތާނގެ އެ ބިމުގެ ވެރިޔާގެ ޒިންމާ ކޮބާތޯ ހަމަ. އޭނަސް ބުނަންވީ ތިކަން ނުކުރާށޭ، ކޮށްގެން ނުވާނެ. ޝިފާ، އަޅުމެންނަށް ދެން ހަމަ މިހެން ކިތަންމެ ވާހަކަވެސް ދެއްކިދާނެ އިނގޭތޯ. މި މައްސަލައަކީ ވަރަށް ބޮޑު މައްސަލައެއް. އާދަޔާ ކުޑަކުޑަ މައްސަލައެއް ނޫން. އަޅުމެންގެ މުޖްތަމަޢުގަ ވަރަށް ބޮޑު މައްސަލައެއް މިއަދު މި މައްސަލަ. ޝޭޚް، އަޅުމެންގެ މިއަދު ޕްރޮގްރާމް މި ޖެހެނީ ނިންމާލަން. ތި ފާހަގަކުރި ފަދައިން މިއާ ގުޅޭ އެތައް ވާހަކައެއް ދައްކާނެ. ވަރަށް ގިނަ ވާހަކަތައް އެބަހުރި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ، ޖަޒާކުމުﷲ ޚައިރަން އިނގޭތޯ. އިންޝާﷲ މިއަންނަ ހަފްތާގެ ހުކުރު ދުވަހުގެ 2 ޖަހާ އަނެއްކާވެސް 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސް މަށަކަށް ބައްދަލުކޮށްލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ޝުކުރިއްޔާ ޕްރޮގްރާމް ބެއްލެވީތީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. 29 މިނެޓް، 29 މިނެޓް.